นี่ครับ เป็นบัตรของหลวงปู่ศิลานะครับ บัตรที่มาพร้อมกับกำไลหยกของหลวงปู่ศิลา ก็จะมีให้ขูดตรงนี้นะครับ อันนี้เป็นรูปถ่ายที่ผมถ่ายไว้นะครับ แล้วก็ผมได้ขูดเรียบร้อยแล้ว ก็เลยว่าตอนแรกว่าสิเก็บไว้ผู้เดียว ขูดเรียบร้อยแล้ว กะไว้จะเก็บมีโชคผู้เดียว ก็เลย เอ๊ะ เอามาฝากพี่น้องแฟน FC อีสานแอ๊บแบ๊วด้วยดีกว่านะครับ ไปลุ้นเลขตัวนี้กับรัฐบาลไทยเด้อ 16 มิถุนายน 2567 เป็นบัตรเขาเรียกว่าบัตรอะไร ผมจำชื่อไม่ได้นะครับ เราให้ขูดตรงนี้นะครับ ขูดได้ตัวนี้เด้อ เป็นเพียงแค่แนวทางนะครับนี่ มาแบ่งปัน ตอนแรกว่าจะเก็บไว้คนเดียว มาแบ่งปันนะครับ นี่ครับ จากตัวนี้นะครับ ล่าสุดเลย ขูดได้ตัวนี้ครับ ชัดๆ เลขสวยอยู่เด้อ ครับ เป็นเพียงแค่แนวทางนะครับ ขอบารมีปู่นะครับ ช่วยให้พี่น้องเรามีโชคนะครับ ก็มะอะอุ นะโมวิมุตตานัง นะโมวิมุตติยา ราหุสุริยังจันทัง ปะมุจจะสุ สาธุเด้อปู่เด้อ ลูกศิษย์ลูกหา ร่ำรวยเงินทองมีโชคแน่เด้อ ตั้งโตได้แน่เด้อ สาธุ โชคดีนะครับ